ADMS e-bikes, India's most trusted electric vehicle company. బెల్గాం కర్ణాటకలో స్థాపించబడిన ADMS ఇప్పటికే పాన్ ఇండియాలో 1600 షోరూమ్స్ కలిగి ఉంది. ధార్మోద్ ఇండస్ట్రియల్ ఏరియాలో మ్యానుఫ్యాక్చరింగ్, 10 రాష్ట్రాల్లో అసెంబ్లీ యూనిట్స్, 1 లక్షకు పైగా ఈ బైక్స్ అమ్ముడయ్యాయి. ఒక్క బ్యాటరీ కూడా ఎక్కడా ఫైర్ యాక్సిడెంట్ జరగలేదు. అందుకే కర్ణాటక గవర్నమెంట్ నుంచి మోస్ట్ సేఫెస్ట్ వెహికల్ అవార్డు అందుకుంది. కంపెనీ 2020 సంవత్సరంలో మొదలైంది. 2021 నెట్వర్క్ మార్కెటింగ్ లోకి తీసుకొచ్చారు. స్పెషల్ ఫీచర్స్: ఆటోమేటిక్ కట్ ఆఫ్, అక్రిలిక్ అన్బ్రేకబుల్ బాడీ, వాటర్ ప్రూఫ్ మోటార్, రివర్స్ గేర్, లిథియం అయాన్ బ్యాటరీ, మొబైల్ ఛార్జింగ్ పోర్ట్, యాంటీ థెఫ్ట్ అలారం, రిమోట్ కీ లాక్, 3 years బ్యాటరీ రీప్లేస్మెంట్, 3 years వారంటీ ఆన్ మోటార్, ఇంకా ఎన్నో ఫీచర్స్. ఇప్పుడు దసరా ఆఫర్లో 80,000 నుంచి 1,90,000 వరకు ఈ వెహికల్స్ వస్తున్నాయి. రోజు కరెంటు బిల్లు 10 రూపాయల ఖర్చుతో 100 నుంచి 180 కిలోమీటర్ల ప్రయాణం చేసుకోవచ్చు. మైలేజీ 100 నుంచి 200 కిలోమీటర్ల వరకు. బిజినెస్ ఆపర్చునిటీ: మీరు కేవలం 16,000తో బుకింగ్ చేస్తే కంపెనీ మీకు ఐడి మరియు రిసిప్ట్ ఇస్తుంది. డైరెక్ట్ రెఫరల్ ద్వారా ఒక బుకింగ్ కు 5,000 రూపాయల ఇన్కమ్ అన్లిమిటెడ్. టీమ్ బోనస్ ద్వారా రోజుకి 3,000 నుంచి 50,000 వరకు ఎర్న్ చేయవచ్చు. మరి ఇంకెందుకు ఆలస్యం? ఇప్పుడే 16,000 రూపాయలతో ఈ బైక్ బుక్ చేసుకుని మీ బిజినెస్ జర్నీ ప్రారంభించండి. మా నుంచి పూర్తి టీమ్ సపోర్ట్ మీకు లభిస్తుంది.